హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవాళ మనం దేని గురించి తెలుసుకోబోతున్నామంటే ఫైర్ మౌత్ ఫిషెస్ గురించి తెలుసుకోబోతున్నాం. దీని ఫ్యాక్ట్స్ ఏంటో తెలుసుకోబోతున్నాం. మీరు కనుక మన ఛానల్ కొత్తగా విజిట్ చేస్తున్నట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అండ్ మీరు కనుక నా లేటెస్ట్ వీడియో కనుక చూడకపోతే నా ఛానల్కి విజిట్ చేసి నా వీడియోస్ అన్నీ చూడవచ్చు. ఫ్రెండ్స్, ఇక్కడ కనబడుతుంది కదా, ఈ ఫిషెస్ పేరు ఏంటంటే ఫైర్ మౌత్ అంటే చిచెల్ ఫ్యామిలీకి సంబంధించిన ఫిష్ అన్నమాట ఇది. అండ్ దీని మ్యాక్సిమం సైజ్ వచ్చేసి 7 inches. అండ్ ఇది ఓమ్నివర్స్. అండ్ ఇది ఎలాంటి ప్లేస్లో ఉండడానికి ఇష్టపడుతుందంటే ప్లాంట్స్ అనేవి ఎక్కువ ఉండాలి, రాక్స్ ఉండాలి, అండ్ హైడింగ్ ప్లేసెస్ కూడా వీటికి ఎక్కువ ఉండాలి. అండ్ వీటికి కేరింగ్ కూడా చాలా ఈజీయే. ఇంకా ఇక్కడ కనబడుతున్నాయి మీకు ఈ ఫిషెస్ చిచెల్డ్ ఫ్యామిలీ అంటే మీకు తెలిసే ఉంటుంది. ఎల్లో కలర్ చిచెల్స్ అంటారు. వాటికి సంబంధించిన ఫిషెస్ ఇవి. ఇవి ఓమ్నివర్స్ అంటే బోత్ లీఫీ వెజిటేబుల్స్ అండ్ ఫ్లెష్ అనేవి ఇవి తింటాయి వీటి ఫుడ్గా. అండ్ ఇవి వచ్చేసి ఈ లవ్ బర్డ్స్ కాదు, ఇవి ఎగ్స్ అనేవి పెడతాయి. అంటే ఒక ప్లేస్లో గ్లాస్ కానీ ప్లాంట్స్ కానీ అలా అక్కడ ఆ ప్లేస్లో అవన్నీ అవి పెడతాయి, ఎగ్స్ అనేవి పెడతాయి. ఆ ఎగ్స్ హ్యాచ్ అవ్వడానికి టైం ఎంతంటే 2 days కానీ 4 days కానీ మ్యాక్సిమం టైం. అండ్ ఈ ఫిష్ వచ్చేసి చాలా బాగుంటుందండి. అండ్ దీని మ్యాక్సిమం సర్వైవల్ టైం ఎంతంటే 7 years. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. అండ్ డోంట్ ఫర్గెట్ టు క్లిక్ ద బెల్ ఐకాన్. Thanks for watching.